ওই যে হাই কও। হাই। এই তোমার নামটা কই দেও চাই তুমি একবার সুন্দর করিয়া। শিবা। ভালা করি কও। শিবা দেব। সুন্দর করি কও। শিবা। তারপরে? দেব। এই। আছে মেমোরি। হাই guys, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেটি বয় ইউটিউব চ্যানেল তোমরা সবাই আমি স্বাগত জানাই। তো টাইম অইছে 4:30, আর চুলটা মানে কিতা কইতাম, ওয়্যাক্সর লাগি যে আমি ঠিক করতে পারলাম না, বুঝছো? আর আমি যোনটা ওয়্যাক্স ইউজ করি, সেই ওয়্যাক্সটা আমি পাইয়ার না মার্কেটো, মানে ইখানো, আর বাড়ির থাকি আনতে আমি ভুলি গেছি। সো অখন আমরা যাইতে বারাইছি একটা মন্দিরো, যে মন্দিরটা ইখান থাকি বেশি দূর নায়, 5 মিনিট লাগবো অটোয় গেলে। তো আমরা অখন আছি এই যে রোডো, পাঁচগ্রাম ইলেকট্রিসিটি বোর্ডর সামনে দাঁড়াইছি, অখন অটো আইবো, অটোত উঠমু, আর অটো। তো গাইস, আমরা বারাই গেছি, ওই যে আমরার মামা, আমরার ছোট মামা, কুটু মামা, ওই যে এই। তো হাই কই দেও একবার। High, high. তো আমরা অখন যাইয়ার মন্দিরো, ঠিক আছে? আর ওদিকে আমরার গ্যাং, মাতরা এরা ইখানো ছোট মোটো বাজার একটা ডেইলি লাগে, মানে ডেইলি না নি মামা? হাই। বাক্কা দেখি। আগে আসলো না, অখন নতুন করে লাগে। আর ওই তো দেখরায় নি তোমরা খেত, ওই তো বাইরে দেখো। আর আমরা ভাবছিলাম অটোয় যাইমু, কিন্তু বেশি দূর নায়, আটিয়া গেলেও 10 মিনিট মতন লাগবো, এর লাগি আমরা ভাবছি আটিয়া যাই গিয়া, মানে একটু এক্সারসাইজ অই যিবো, বুঝছো? সো গাইস, ওই যে দেখো, একদম পুরা খেত। এটা নদীর কিনার, বরাক নদীর পার অয় আর কি, এই যে এই জায়গাগুলা। ওই যে দেখো, খেতি চলের ওইখানো। আর ওই যে সামনে একটা পেট্রোল পাম্প, এটা বেশি দিন অইছে না, আমরা লাস্ট আইছলাম 2 বছর আগে, তো তখন আছলো না এই পেট্রোল পাম্পটা। তো এটা আমার আইডিয়া নতুন বনছে ওবায়দি। তো জায়গাগুলা একদম ডেভেলপড, ভালা লাগের দেখিয়া। তো গাইস, ওই যে ওটা একটা রাস্তা মামাতরা বাড়ির থাকি মানে মন্দির যাবার, এটা একদম শর্টকাট রাস্তা, বাট আমরা ভাবছিলাম যে অটোয় আইমু, গতিকে আমরা রোড লইয়া আইছি। আর কেসটা অইলো গিয়া, এখান থাকি মন্দির বেশি দূর নায়, ওই যে এখানে দেখাই যার জাস্ট মন্দিরটা, ওই যে সামনে দেখা যার, ওই যে একদম অনো দেখা যার মন্দিরটা, ঠিক আছে? সো এখান থাকি আমরার 2-3 মিনিট মতন লাগবো মন্দিরো গিয়া পাইতে। তো চলো যাই না কিতা, আর ধুলি আর ইয়র লাগিয়া লাগাইলিছি মাস্ক আর টুপিটা, বুঝছো না নি? আর তো চলো। তো বন্ধুরা, আমরা আইয়া পাইছি ফাইনালি মন্দির, ওই যে দেখো। তো গাইস, ওই যে দেখো, আমরার হনুমান বাবা কি জয়, আর এদিকে আমরার ভোলেনাথ বাবা কি জয়। হ্যাঁ, বুঝছো তো, তারা দুইজন একলগে আছে। আয়, আয়, নিচে জ্বালাইতে লাগবো। এখানে লেখা আছে, মোমবাতি জ্বালানো সম্পূর্ণরূপে নিষিদ্ধ। বুঝছো তো? তো গাইস, তোমরা যদি আও এখানে, তো এখানে দেখিলিও যে এখানে জ্বালানি নিষিদ্ধ, তলে জ্বালানি যায়, মোমবাতি জ্বালানো সম্পূর্ণরূপে নিষিদ্ধ, জীবজন্তু, পশু পক্ষী উৎসর্গ করা সম্পূর্ণরূপে নিষিদ্ধ। মানে বুঝছো তো? অউ তলে জ্বালাইবার জাগা আছে, জ্বালানি যাইবো। আর ওই যে ওদিকে দেখিলাও, ওদিকে স্যান্ডেল রাখার জাগা, বুঝছো? ওই দেখো, এখানে জুতা রাখিবেন, মানে অনো জুতা রাখিও তোমরা। আর এদিকে খুব ফটো মারা চলের। আর ওই তো দেখো মন্দিরটা খুব সুন্দর, একদম, একদম বড়িয়া একটা টাইমে আইছি আমরা। আর মানে কিতা কইতাম, আরো বড়িয়া লাগের, মানে একদম মস্ত, মানে হেভি। ওকে, তো দেখো, দেখো, আমিও এক্সপ্লোর করতে থাকি, আর যেটা যেটা জানমু নতুন নতুন কথা কথা তোমরারে আমি কইমু। চলো। লাস্ট টাইম যখন আইছলাম আমি, তখন এটা বানানো আছলো না, কিন্তু এবার মানে একদম কমপ্লিট কাম অই গেছে। আর এদিকে দেখো আমরার মা দুর্গা, ওই যে আমরার ভোলেনাথ বাবার ইয়ো, দেখলাম। আর তোমরারে একটা মজার জিনিস দেখাই। মজার জিনিসটা অইলো এই যে সামনের থেকেই দেখা যায় বরাক নদী। আর এই যে দেখো বড় বড়, এটা কিতা মামা? জাহাজ। মাটি কুড়া নি? নদী কুড়ে যায়। নদী। আর ও ওটা অইলো গিয়া মাটি কুড়ে। মাটি কুন্দার। ওই যে হউ ওটাও আছে। সেম। একটা সেম। আর তারা এদিকে ফিশিং কররা না নি, মাছ মাররা। এবার এদিকে মাছ মারা চলের কারবার। আর আমরা ওটা দেখি দেখি মানে অল্প আনন্দ, কিতা হবে? আনন্দ লাভ করমু। কিন্তু আনন্দ মেলা নাই, বারুণী মেলা হয়। হ্যাঁ। আর বেশি দিন নাই, আর এক মাস পরে কি জানি বারুণী মেলা স্টার্ট অই যাবে না নি মামা? হ্যাঁ, চৈত্র মাস। চৈত্র মাসো। তো এই ব্রিজ, মানে নদীটা পার অইয়াই ওই যে সামনে বারুণী মেলা হয়, বহুত বড়, একদম এক মাস হয়, এক মাস। আর ওই যে দেখো, আমরার রোশনি, মানে পোহর, মানে এলইডি, মানে লাইট, সিএফএল নাই, রোশনি। মানে তুমি ভালা আছো না নি? হ্যাঁ? আর আমি দেখাই দেই আমরার শিবারে। ও শিবা, ও ভাই আও। তুমি হাই কও, ও ভাই দি হাই কও। ওই যে হাই কও। হাই। এই তোমার নামটা কই দেও চাই তুমি একবার সুন্দর করিয়া। শিবা। ভালা করি কও। শিবা দেব। সুন্দর করি কও। শিবা। তারপরে? দেব। ওই যে আমরার ভৈরব বাবা, তাইন অইলা গি আমরার ভৈরব বাবা, বুঝছো? ভৈরব বাবা কি জয়। শ্রীকৃষ্ণ গোবিন্দ হরে মুরারে, হে নাথ নারায়ণ বাসুদেব। শ্রীকৃষ্ণ গোবিন্দ হরে মুরারে, হে নাথ নারায়ণ বাসুদেব। তো একদম ফার্স্ট আছলো কপিল মুনির আশ্রম, তারপরে এটা মন্দির রূপে কনভার্ট অই গেছে, না নি মা? সো প্রসাদও লই নিলাম, বুঝছো তো? এটা মন্দিরও প্রসাদ পাওয়া একটা ভাগ্যর বিষয়। So ladies and gentleman, আমরা মন্দিরও আইলাম, মন্দিরও আইয়া অল্প মাথাটা নোয়াইলাম, তারপরে প্রসাদও লইলাম, আর কত ভগবান দর্শন করলাম। ওই, ওই, মানে, দর্শন করলাম, ঠাকুর দর্শন করলাম। আর তো মন্দিরটা দেখো না, এমনি মন্দিরও আইলে মানে, খুব একটা মানে fresh fresh feel হয় আর কি, বুঝছো তো? বুঝছো? মন্দিরও আইলে একটু fresh fresh feel হয়। বাকি তো তোমরা বুঝরাই পারে, বুঝছো? হ্যাঁ। সো বাকি সব বড়িয়া হ্যায় ভিডিও। তো বন্ধুরা, আজকে আমি তোমরারে বেশি কিছু দেখাইতে পারছি না, যদিও আমি মন্দিরটা দেখাইতে পারছি। আর কথাটা অইলো গিয়া, মানে অনেক দিন পরে আইছি না নি, অনেক দিন পরে আওয়ার লাগিয়া মানে যত ভাই বন্ধু বইন তারার লগে একটু লেকচার উকচার মারতেও টাইম যায়গি মানে, বুঝছো না নি? ওটার লাগি মানে ভিডিও বানানি হয় না। আর ওই যে আমি ডায়লগ মারতে মারতে আমরার মা আর মই আই গেছইন, ইয়ে করিয়া, তারার পূজা পার্বণ সম্পূর্ণ করিয়া, নাই নি? আর বাকি সব বড়িয়া হে। সো আমি ভাবলাম ব্লগটা দেখতে তোমরা যদিও ভালা পাইছো, তে একটা লাইক করি দিও, আর কমেন্ট টমেন্ট করিও না, মানে কমেন্ট টমেন্ট না করিয়া যাইও না, কমেন্ট টমেন্ট করিয়া যাইও, আর লাইক একটা মারিয়া যাইও, মানে ভালা লাগে আমার, বুঝছো না নি? লাইক আর কমেন্ট করলে। আর যারা নতুন আইছো চ্যানেলটা সাবস্ক্রাইব করে বেল আইকনটা প্রেস করি দিও তে, তখন কি আমি মানে একটু আমার মনটা ভালা লাগবো একটু, বুঝছো তো? তো আজকে লাগি অতটুকু ব্লগ, মানে see you in the next vlog, okay? See you in the next episode. Bye bye. Good night.